아침 공기에 비해 낮 동안은 비교적 포근한 날씨가 이어지고 있습니다. 오늘도 서울의 낮 최고 기온이 17도까지 오르겠는데요. 이번 주말 동안에도 18도와 17도로 비슷하겠고 이 정도면 예년 기온보다도 7, 8도가량이나 높기 때문에 바깥 활동하기는 수월하겠습니다. 연일 하늘은 맑게 드러나 있습니다. 다만 일부 지역 옅은 안개가 아직도 남아 있어서 시야가 조금 흐릿할 수는 있는데요. 오늘 별다른 비 예보 없이 온종일 쾌청한 날씨가 이어지겠고 번지 걱정도 크게 없겠습니다. 낮 기온은 서울 27도, 대전과 대구, 창원 19도, 부산은 21도까지 오르면서 따뜻하겠습니다. 당분간 무난한 날씨가 이어지고요. 주말까지는 포근하겠지만 다음 주부터는 기온이 내림세를 보이면서 점차 또 쌀쌀해지겠습니다. 날씨였습니다. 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 다음 영상에서 만나요